ยง ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ ครูบาสังฆะ พระเจ้าพระสงฆ์ องค์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน สาธุชนญาติโยมตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม วัดพระธาตุเจ้าดอยสุเตพ ในระบบ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอารามต่างๆ ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ป้อแก่ป้อแคว่น ได้เปิดออกลำโพง ส่งสัญญาณเสียงธรรมะ หื้อญาติโยมได้สดับฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ หรือตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะมาปบมาปะกับสาธุชนญาติโยมเป๋นประจ๋ำ ตั้งแต่เวลานี้เป๋นต้นไป พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนฮับ เจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธา ตี้ได้ติดต๋าม ฮับชม ฮับฟังกั๋นตางเฟซบุ๊กไลฟ์ ตางไลฟ์สดของตางสถานีมรดกธรรมวัดวังสิงห์คำ ก็มีหลายต้านหลายรูปหลายองค์ ตี้ได้ติดต๋ามฮับชมฮับฟังกั๋น ในต๋อนนี้ก็เจริญปอนต้อนฮับ ต้านป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ปี้หนานจรัญ ปิยะจันทร์ เจริญปอนคุณโยมชนจันทร์ ซอนคำ ถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ เจริญปอนต้อนฮับคุณโยมลักษณะ เกตดี เจริญปอนคุณโยมวาลี อินทกูล โยมปี้อัญชลี คำกิติ เจริญปอนคุณโยมจรัญ สุทธา ดอยแต้นพระ ผาหลวง แล้วก็มีถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครูสิริวชิโรภาส เปิ้นบอกถวายความเคารพตุ๊ลุงในวัง รวยๆ เฮงๆ สาธุ ขอฮับปอนอันประเสริฐเน่อ เน็ตมันคงจะมีปัญหาครับอาจ๋ารย์ อากาศตวย ของผมก็หยุดๆ หายๆ เน็ตมันจะกระตุก บ่เสถียร คงจะเป๋นตี้ระบบเนาะ ก็ต้องขอประทานอภัยกับครูบาอาจ๋ารย์ญาติโยมตี้ติดต๋ามฮับฟังฮับชมกั๋นตางเฟซบุ๊กไลฟ์ตวย ในต๋อนนี้ต้านเจ้า ผอ. ต้านอาจ๋ารย์พระครูสมุห์วิศวัตรก็คอยควบคุมก๋ำกับดูแลตางเฟซบุ๊กอยู่ ก็ขอกราบขอบพระคุณตวยเน่อ ตี้ได้แจ้งผลเข้ามาตวย โยมป้อเลี้ยงธนวัฒน์บอกว่า ไหว้สาต้านพระครูนักพัฒนาดีเด่น ยามเจ๊า อากาศสดชื่น ตี๋นฟ้ายก ตุ๊ลุงในวังดูแลสุขภาพตวย ก็ขอกราบขอขอบคุณเน่อ นับถอยหลังงานกฐิน ป้อเลี้ยงว่า ก็เหลือแหมบ่กี่วันละ ใก้เข้ามาก็ต้องดูแลสุขภาพ เตรียมก๋านเตรียมงานตวย เจริญปอน โยมปีอภิวรรณ กราบไหว้สา แล้วก็โยมแม่จันดี วิสุทธินันท์ ก่ำลังเข้ามาชมอยู่ กราบไหว้สาต้านพระครู เจริญปอนยามเจ๊าเน่อ ถวายก๋านต้อนฮับเคารพนับถือครูบาอาจ๋ารย์ต้านเจ้าตวย ญาติโยมศรัทธาในยามเจ๊า อากาศสดชื่น วันนี้เย็นสบาย ฟ้าฝนก็คงจะเริ่มสั่งซาไป ก็ด้วยความเป๋นห่วงจากตางรายก๋านจากตุ๊ลุงตวย ขอหื้อทุกท่านดูแลสุขภาพร่างก๋าย เปื้อบ่หื้อโรคภัยไข้เจ็บเข้ามาเบียดเบียน เข้ามาก้ำก๋ายราวีเฮาเนาะ วันนี้เปิดเพลงม่วนๆ หมู่เน่อ อะหยังก็ สอนเพชร สอนสุพรรณ ก็วันนี้เปิดหื้อฟังกั๋นยามเจ๊า ก็ฟังเพลงเจ๊าๆ ย้อนอดีต ปกติแล้ว ตุ๊ลุงได้บอกว่าวันเสาร์วันอาทิตย์จะเป๋นรายก๋านเพลงดังในอดีต ก็พอดีก็จะสลับไปพ่องเนาะ เปิดไปสลับไปตวย เพราะว่าเมื่อเจ๊า ยามเจ๊านี่เฮาฟังธรรมะกั๋นก็มาหลายเตื้อหลายวันสลับสับเปลี่ยนกั๋น ฮู้สึกว่าตางอินเทอร์เน็ตจะเป๋นอะหยังวะเน่อ คอมเครื่องอะหยังมันขึ้นมานี่ ก็คงเป๋นหยัง เพราะว่าไปได้อยู่ ก็ขอหื้อภารกิจต่างๆ ของญาติโยมศรัทธาเฮาเน่อ ได้ ดำเนินไปด้วยความราบรื่นเรียบร้อยดีงาม บ่ว่าจะเป๋นกิจใดๆ ช่วงนี้ก็ตางโรคระบาดก็นักอยู่ ก็พยายามประคับประคองกั๋นไป เราจะฝ่าฟันไปด้วยกั๋น เพราะว่าบ่ใจ้ก้าบ้านเฮา มีเหมือนกั๋นทั่ว บ่ว่าจะเป๋นเศรษฐกิจ ยิ่งบ่าเดี่ยวเปิ้นก่ำลังเปิดละ เปิดประเทศ ก็จะมีนักท่องเที่ยว ก็จะมีปี้น้องต่างชาติต่างหยังเปิ้นเข้ามาแอ่วมาหยังเฮา ก็ดูแลต้อนฮับเปิ้นหื้อดี แต่ก็จะไปประมาทเน่อ สตางค์ก็ดีเซาะ ป้องกั๋นตั๋วก็ดีป้องกั๋น ก็ดูแลสุขภาพของทุกท่านตวย แมสอย่าลืม เจลล้างมือ แอลกอฮอล์ต้องพกติดตั๋วตลอด วันนี้ก็ ทีแรกตุ๊ลุงก็ว่าจะเปิดเพลงเปิดหยังสลับไปพ่อง แต่ว่าดูๆ แล้วธรรมก็ค้างหลายผูก จะบ่ตันจบ เอาเป๋นว่าหื้อมันจบแมวโขนคำนี้ไปก่อน ก็เดี๋ยวเฮาค่อยมาปรับรายก๋าน เพราะตางต้าน ผอ. อนุมัติหื้อละ ต๋ามใจ๋หลวงป้อ ต๋ามใจ๋ตุ๊ลุง จะเยียะหยังก็สุดแล้วแต่เต๊อะ ก็ค่อยปรับกั๋นไป เปื้อบ่หื้อเสียเวลาเนาะ ฟังน้ำฟังธรรมกั๋นยามเจ๊าก่อน แล้วก็จะได้อู้ได้เอ่ยได้จ๋าแจ้งข่าวต่างๆ ดังตี้เฮาได้ปฏิบัติกั๋นมา วันนี้ก็เป๋นก๋ำลังใจ๋หื้อทุกท่านเน่อ ลุกเน่อ ใผยังบ่ลุกเตื้อลุกเน่อ ทัดพิชาลุกหรือยัง ป้อเลี้ยงบอกว่าฮ้องทัดพิชาลุกตวยเน่อ เหรอ ก็เดี๋ยวจะบ่ตันได้เยียะกิ๋นเน่อ ซักผ้า เวลานี้ก็ผ่านไปละ 6 โมงป๋าย ก็เจิญทุกท่านเนาะ ฟังน้ำฟังธรรม แมวโขนคำ ลำดับมาเถิงผูกตี้ 13 แล้วเน่อ ก็เจิญทุกท่านได้ติดต๋ามฮับฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โปธิสัตโต สุวัณณาภิลาลัง ทิสวา อะคันตวา มนุสสา โหนติติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันตั้งหน้าอยู่ฟังธรรม ได้ดาจ๋ำบทบาท บ่ได้ขาดลำดับมา จุ่งจักดาฟังต่อต๋ามบาทข้อบาลี ว่า โปธิสัตโต สุวัณณาภิลาลัง ทิสวา ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะ โส โปธิสัตโต อันว่าหน่อโปธิสัตว์เจ้า กั๋นปี้หน่อเนาแมวโขนคำ ได้นานำต๋ายจากจีวิต หากคืนมาแล้วไกลกล้า บ่จากลับเพศนาเป๋นคน มีตั๋วต๋นงามอาจพรรณพิราชโสภา ก็โสมนัสสา บ่น้อยใจ๋จื้นจ้อยยินดี ส่วนว่าต๋นเจียงจีผู้เฒ่า หันแมวหน่อเนาคืนมาเป๋นมนุษย์สาโลกใต้ ก็มีใจ๋ใฝ่เจยบาน จิ่งใส่นามขานหื้อเจ้าว่าเจ้าหน่อเนาสุวรรณลางคำ ต๋ามดั่งกำว่าไว้ เหตุเตปะไท้เมืองบน อินตาต๋นบุญกว้างมาหล่อสร้างหนานำ จิ่งใส่จื้อสุวรรณลางคำว่าอั้นก็มีหั้นแลนา ตี้นี้จักวรรณนาจะลอดเถิงนางน้อยยอดเกสี อันไปอยู่หอผีป่าเศร้า เปื้อเลี้ยงยักษ์เฒ่ากุมภัณฑ์ หน่อจอมทันยอดซอย ได้ผาบยักษ์ถอยปาลา นางก็ไกลกล้าปอกเต๊าสู่บ้านเก่า ปาราณสีราชธานีนั้นไส้ ดังกล่าวไว้หนหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนาว่า ตะตากาเล ปาราณสียังอาคันตวา จันตาเกสี อันโต ปาหูจะนานะสะเปยะสาโลตะมะนา สะปะเสนายังปะโมติติ เอกนารีจุมปูละกุมาโร อภิยังสิเนหัง อิติ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนว่านางนงคราญหน่อเนา บุญบ่เศร้าเกสี กั๋นว่าจากเจ้า เจ้าจากหอผี ไปสู่ยังตี้อยู่ในเมือง ก็มีเสนาเรืองอำมาตย์ ปัจจานราช ญิงจายโยธาหลายหนุ่มเฒ่า ไปฮับหน่อเนาเกสี มาสู่ปุรีเวียงแก้ว กั๋นมาหลอดแล้ว ผาสาทก็โอกาสจะถาม เป๋นกำงามใคร่ฮู้ว่า ดูรานางกลิ่นกูเกสี ไปอยู่ยัง นางไปอยู่หอผีป่าเศร้า หื้อยักษ์เฒ่าป่าไม้กิ๋น เลี้ยงไส้ตั๋วมัน เจ้าจอมทันจุมปูราช สังฮู้ขวาดเป๋นหมาย รีบผันผายไปสู่ ได้ผาบสู่ยักขาเจ้าบุญนาง นิสัยฤทธิใจ๊สามาน ยักษ์ดงดานป้าเอกั๋น ได้สะต้านพระนี นาบุญมีจ้วยกำ จึงได้ล่วงล้ำอันตราย บ่ได้หมายมวยหมอด จีวิตรอดขึ้นมา บาดนี้นา เจ้าน้อยนาถจุมปูราชกุมาร หน่อทรงญาณกลิ่นกูไปลี้อยู่เสียใน ขอจะใค่บอกกล่าว ฮู้ข่าวต๋ามรายแด่เต๊อะนา ตี้นั้นนางเกสีหน่อเนา กั๋นคนหนุ่มเฒ่าญิงจาย เสนาหลายอำมาตย์มาโอกาสจะถาม ก็ไขกำงามบอกเล่าตั้งแต่เก๊าลอดไปว่า ดูราต้านตังหลายเหย มวลหมู่อันเข้ามาสู่โรงก๋าน จะถามกั๋นสะเซ้า ใคร่ฮู้ข่าวเฮารา เฮาขอจะกล่าวจี๊ หื้อฮู้ตี้หันใส ว่าตั้งแต่เฮาไปสู่ห้องแดนเขตต้องหอผี เดิ็กมาก็มีจายหนุ่มสีหน้าจุ้มมาหา มีนามาบอกไว้ว่าเจ้าหน่อไท้จุมปูราช กั๋นว่ายักษ์ห้าวหาญผีพราย ได้หันได้ผันผายมาสู่ ก็ได้ผาบสู่ผจญ คนต่อคนรบผาบ ดาบต่อดาบโจมกั๋น เสียงปอนันทิงทอง ดังรอดห้องแดนไก๋ ยักษ์ ต๋าใสอิดอ่อน ฤทธีหย่อนสะต้าน เลยป้ายก๊านพระเณร หน่อมุนีบุญกำก็มาส่ง บุญกล้าก็มาส่งข้าฮอดสู่ยังตี้อยู่ประตู๋ ตางมาจู๋เส้นใหญ่ ข้าเตียวไต่มารอด เวียงแก้วยอดปาราณสี ส่วนหน่อมุนีน้อยนาฏ ได้โอกาสไขปาน จักผายผันไต่เต้าไปสู่ป่าเส้าดงดาน หิมพานต์ป่าไม้ก็มีแลนา ตะตา ในกาละนั้นเล่า ยังมีเสนาเก๊าผู้ใหญ่ มีจื้อไว้ว่าจิตตเสนา ก็มาทูลสากล่าวถ้อย ว่าข้าแด่นางยอดสร้อยเกสี อันว่าโขงปุรีใหญ่กว้าง ได้ห่างร้างมองได้ ต๋นบุญผายเจ้าป้อนางน้อยหน่อมารดา พระเจษฐาปี้เจ้า ปาคนหนุ่มเฒ่าเจ้าเมือง เสนาเรืองมวลหมู่ อำมาตย์กู้โยธา มีหนำหนาหลายหลาก หนีออกจากเวียงไปแล้ว สร้างเวียงใหม่ เวียงใจ๋เมืองใหม่ ดูกว้างใหญ่นำหนา บ่ไก๋ต๋าแต่โสด 800 โยชน์ เป๋นหมายละหื้อเฮาตังหลายหนุ่มเฒ่า ได้อยู่เฝ้าปุรีนี้แลนาง ตังสุตวาราชธิดา หนอเนาฮู้ว่าป้อแม่เจ้าสองขา ตังพระเจษฐาเจ้าปี้ไปอยู่ตี้แดนไก๋ ก็ซ้ำมีใจ๋โศกไหม้ ริร่ำไห้ปริเวทนา ว่าวิบากใดจะมาตอบสาย ได้ตกไห้เคืองขี ป้อแม่หนีกล้าพรากปี้ ก็ซ้ำมาจากตวยไป สายวงใหญ่ปี้น้องพรากจากห้องหนีหาย ตั๋วเดียวดายน้องไท้จักอยู่ได้สันใด ขอบุญใส่แผ่กว้าง อันข้าได้สร้างปำเป็งมา ได้นำปาหน่อเนา บุญบ่เศร้าหน่อมุนี มาเป๋นเจ้าปุรีนี้ไส้ อย่าหื้อได้ไกลกลาด นางริร่ำจากล่าวถ้อย มีบ่น้อยหลายประก๋านก็มีแลนา ตะตา ในกาละนั้นไส้ อำมาตย์ใหญ่ตังหลาย เสนานายหนุ่มเฒ่ามีจิตบ่า มีจิตตะเสนาเป๋นเก๊าเป๋นประธาน ปุโรหิตาจารย์มวลหมู่ ก็เข้ามาสู่โรงก๋าน ปึกษากั๋นกล่าวถ้อย มีบ่น้อยหลายประก๋าน จิตตะเสนาหารผู้ฉลาด ก็โอกาสขีแยว่า อันเมืองเฮาลานี้เล่า บ่มีเต๊าเจ้าปุรี เหตุเต๊าหนีเจียรจากลาละพราก หนีไก๋ละเวียงใจ๋ใหญ่กว้าง หื้อเปล่าวางมองได้ คนญิงจายใหญ่น้อย ได้ต่ำก้อยมองผ่าน คนใจ๋หาญหยาบจ๊า หรือเจ้าฟ้าแดนไก๋ อันมีใจ๋เหี้ยมโหด บ่กลัวโต้ษอเวจี ฮู้ว่าโขงปุรีนี้เล่า บ่มีเจ้าหอจันทร์ จักปากั๋นมาผาบ เก๋ณฑ์ขนาบเอาเมือง ความขีเคืองเอาไม้ เตี้ยงเกิดไขว้ปุรี บ่เป๋นดีแต๊เล่า จักเป๋นบ้านเป่าเมืองวาย โบราณมาแต่ก่อน เจ้นปู่หม่อนไขจา ว่าบ้านเมืองใดนาเปล่าว่าง บ่มีเจ้าจ้างห่อใจ๋ เงินคำใสก้าใหญ่ เอาฝากไว้แดนไก๋ เมียเตียมใจ๋ร่วมห้อง เอาไปไว้ต้องไก๋หน จุมเวทมนตร์องอาจ สิบปราสาทกุญยาม บ่จดจ๋ำไว้ ป้อยแต้มใส่ใบลาน มีลูกหลานต่างห้อง มีปี้น้องไก๋ต๋า ฮู้ต๋ำหายามากล้น บ่ฮู้ต้นตั๋วยา ของนานานี้เล่าเป๋นของเป่าเสียสูญ บ่เป๋นกุญจ่องหอย ได้ต๋ำก้อยมองผ่าน กำโบราณว่าไว้ ขอจุ่งได้คะนิงนาย รีบเร็วไวอย่าจ๊า หาเจ้าฟ้าปุรีสันใดดีนั้นเล่า หมู่สูเจ้าตังหลาย จุ่งจะไม้กล่าวอู้ หื้อได้ฮู้ขีญาแด่เต๊อะ ตะตา ในกาละนั้นเล่า ยังมีอำมาตย์เก๊าปุโรหิตาจารย์ ผู้จะนานจบจอด ฮู้แจ้งรอดตางโลก ฮู้อาโภคตางธรรม ก็ไขกำบอกเล่าว่าต๋ามต๋ำราเก่าจะไข กั๋นว่าเมืองใดเปล่าว่าง บ่มีเจ้าจ้างผาปาลา มีธิดาหน่อเนื้อ อันเป๋นเจื้อต้านเต๊า ผาบแผ่นดาวหอจันทร์ ควรปากั๋นกล่าวถ้อยถามนางยอดซอยธิดาว่า นางจักมาสืบสร้างเป๋นเจ้าจ้างห่อใจ๋ หรือจักเอาใผนั้นเล่า แล้วแต่นางหน่อเนาจักจา กั๋นปุโรหิตาอำมาตย์กล่าวเสียงขาดสุดกำ คนหน้านำหนุ่มเฒ่าอำมาตย์เก๊าและเสนา ตังโยธามวลหมู่อันฟังอยู่หลายลำ ก็กล่าวกำงามบ่จา ว่าจุมหมู่ข้าหันดีว่าอั้น ตี้นั้นหมู่เสนาและอำมาตย์ประชาราษฎร์ยิ่งใจ๋ มีหลามหลายถ้วนหน้า บ่ได้จ๊าสับปัน เขาปากั๋นตังหมู่ เข้าไปสู่หอคำ ย่อมือต่ำใส่เกล้า ถามนางหน่อเนาเกสี ว่าดูรา นางบุญมีเหยน้อยนาฏ บัดนี้ต๊าวราชปิตาตังมารดาแม่ไท้ ละเมืองไว้หนีไก๋ ไปอยู่เวียงใจ๋ไปนา ละหมู่ข้าตังหลาย เมืองจักวายเป่าว้าง ย้อนบ่มีเจ้าจ๊างผาปารา บัดนี้นา ผู้ข้า พร้อมถ้วนหน้าหลายหลาม ก็มาจะถามกล่าวถ้อย มาอาจ๋าถามกล่าวถ้อย เซิ่งนางหน่อน้อยเกสี ว่าโขงปุรีใหญ่กว้าง บ่มีเจ้าจ๊างห่อใจ๋ จักเยียะสันใดนั้นเล่า หรือนางหน่อเนาธิดา จักสืบปารานั่งแต้น เป๋นหลักแก่นยาวไป หรือจักเอาใผ นั้นไซร้เป๋นเต้าไท้หอคำ ขอไขกำกล่าวจี๊ หื้อฮู้ถี่ต๋ามแนวแด่เต๊อะ ว่าอั้นแล้วนางหน่อแก้วเกสี ก็ไขวาตีบอกเล่าตั้งแต่เก๊าสุดป๋าย ว่าดูราต้านตังหลายเหย มวลหมู่เข้ามาสู่หอคำ มีหน้านำพร้อมหน้า จักหื้อข้านี้ไซร้เป๋นเต้าไท้หอจันทน์ ข้าขอปันกล่าวจี๊ ว่าตั๋วข้านี้นา เป๋นญิงบุญบ่ปิงสักสวาท จึงบ่อาจเป๋นเต้าผาบแผ่นดาวปุรี คนบุญมีมากกว้าง เปิ้งเป๋นเจ้าจ๊างหอคำ คือหน่อทรงธรรมน้อยนาถ จุมปุราชกุมาร บุญสมปานมากเต้าผาบ ยักษ์เฒ่ากุมภาร กั๋นสูหันตันกึ๊ดได้ ควรไปไหว้ทูลอาสา ขออาราธนาหน่อเนามาเป๋นเจ้าปุรี ได้สุขีจื้นจอย จุมไพร่น้อยเย็นใจ๋แลนา เตจะนา อันว่าคนตังหลายหนุ่มเฒ่า มีอำมาตย์เก๊าเป๋นประธาน กั๋นนางไขขานกล่าวอู้ ได้พร่ำฮู้ขีญา ว่าหื้อเอาเจ้าบุญนาหน่อลามาเป๋น เจ้าฟ้าหอจันทน์เขาก็ปากั๋นตังหมู่ โห่ฮ้องอยู่ยินดี ไขวาตีอ่อนอ้อย มีบ่น้อยหลายประก๋าน อำมาตย์หาญผู้ใหญ่ก็เอาค้อนมาหื้อกองใจ๋ สัญญาไปปกเป่าไปไขว้ดาวเมืองหลวง คนปันปวงใหญ่น้อยได้ยินถ้อยสัญญา ก็ปากั๋นมามวลหมู่พร้อมหน้าอยู่โรงกั๋น เสียงเนืองนันสะเซ้าสนั่นดาวแดนไกล ก็มีหั้นแลนา ตี้นั้น จิตตเสนาผู้ฉลาดก็โอกาสปันหมาย ว่าดูราต้านตังหลายเหย มวลหมู่จุ่งพร่ำฮู้ขีญา อันเมืองเฮาราใหญ่กว้าง บ่มีเจ้าจ๊างหอจันทน์ ควรปากั๋นตังหมู่เข้าไปสู่จูโนน ต๋าเจ้าต๋นบุญน้อยนาถ จุมปุราชกุมารนมัสก๋าน นมัสก๋านบอกกล่าวขอมาเป๋นเต้าปาราณสี หื้อสวัสดีไปนา หรือทั่วฟ้าแดนไกล กั๋นจะไขเมี้ยนขาด ก็ซ้ำโอกาสขีญา หื้อเสนาแต่งฮ่างยังม้าจ๊างปังปาย เสนานายบ่จ๊า ฮ่างจ๊างม้าบัดเดี่ยวแล้วจะเลว บอกกล่าวหื้อฮู้ข่าวต๋ามมีกั๋น บรมวลดีพร้อมแล้ว อำมาตย์แก้วปุโรหิตา ก็ไขขีญาโอกาสนางน้อยนาถเกสี ราชบุตรีน้อยอ่อน ออกจากบ่อนหอคำ โยธานำแวดล้อมแห่นแห่อ้อมเป๋นปริวาร โยธาหารมวลมากออกไปจากเวียงไจ รีบปนไล่เป๋นหมู่ บ่ายหน้าสู่ดงดานหิมพานต์ป่าใหญ่ ลางเตื้อไต่ผาจา ดอยดงหนาหลืบจัน เตียวสอดดันดงไพร กั๋นค่ำในก็นอนตี้หั้น แจ้งแล้วดันดงนา เตวดาบุญใหญ่อันอยู่ป่าไม้ดงขวาง ก็มาย่อหนตางหื้อสัน เปื้อหื้อนางดันไปดี 7 วันมีมาจอด ก็พ้นสู่รอดดงนา ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา แมวขนคำผูกถ้วนตี้ 13 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ แมวขนคำจบลงไปแหมนึ่งผูก ผูกตี้ 13 ซึ่งเรื่องราวเนื้อหาสาระในต๋อนนี้ก็มาเถิงต๋อนตี้โพธิสัตว์เจ้าจุมปูราช หลังจากตี้ได้รบผาบปราบปรามยักษ์จ๋นเสร็จเรียบร้อย แล้วต๋อนนี้ก็ได้แปรสภาพปลิกฟื้นคืนมาเป๋นมนุษย์ รูปร่างหน้าต๋าสวยสดงดงาม และหลังจากนั้นตางเกสี หลังจากตี้หลุดรอดจากเงื้อมมือยักษ์ออกมาแล้ว ก็ปิ๊กบ้านปิ๊กจอง ไปเถิงบ้านเถิงจอง โอ้ อะหยังบ้านจองก็ยังมาหม่นมาหมอง เศร้าเงียบเหงา ก็ถามเสนาอำมาตย์ตังหลาย โอ้ มันเป๋นจาใด บ้านยังเงียบปิ้ง ป้อไปไหน แม่ไปไหน ปี้ไปไหน เสนาอำมาตย์ก็กราบทูลว่า โอ้ ต้านตังหลายเหล่านั้น หนีออกไปละ ไปสร้างบ้านสร้างเมืองใหม่ปู้นละ แล้วบ้านเมืองเฮาปาราณสี เฮาจะเยียะจาใด ก็ปึกษาหารือกั๋น เสนาอำมาตย์ก็มาทูลหื้อเกสี ขึ้นไปเป๋นเจ้าแผ่นดิน นางก็บอก โอ้ มันบ่เปิง ข้าเป๋นแม่ย่าแม่ญิง แต่ว่ามีบุคคลตี้เหมาะสมเปิงควร ตี้จะเป๋นเจ้าบ้านเจ้าเมืองเฮาเนี่ย นั่นก็คือเจ้าจัวจุมปูราช เจ้าปี้จุมปูราช ปู้นเปิ้นอยู่ในป่าปู้นอยู่ เฮาเอาจาอี้บ่ ปากั๋นไปทูล ปากั๋นไปขอเปิ้น ถ้าจะดีก้า ก็ปรากฏว่าเสนาอำมาตย์อันมีจิตตเสนาเป๋นต้นก็หันคล้อยต๋าม จากนั้นก็มาจ้วยกั๋นตกแต่งดาห้าง ราชรถต่างๆ ห้างจ๊างห้างม้า เปื้อตี้จะเข้าป่าไปกราบทูลเจิญเอาจุมปูราชมาเป๋นเจ้าบ้านเจ้าเมือง ขณะนี้ก่ำลังอยู่ระหว่างเดินต้าเดินตางอยู่ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในผูกต่อไป ในต๋อนต่อไปเน่อ วันนี้ต้องขอสุมาเน่อ ฮู้สึกว่าเน็ตจะบ่ค่อยเสถียร ก็เดี๋ยวก็แวบๆ กับไอ้ไวรัส ก็ฮิจะขึ้น ไวรัสฮิจะขึ้นมาก็หนักอยู่ ก็ค่อยๆ ประคับประคองไป ก็ปอควรแก่ก๋าลเวลาเนาะ ก็เดี๋ยวเฮาจะได้อู้ได้จ๋า ได้แจ้งข่าวสารกั๋นอยู่ ก็อย่างตี้ตุ๊ลุงได้บอกไปเนาะ วันนี้ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ ตั้งหน้าตั้งต๋าประพฤติวัตรปฏิบัติธรรม จะไปละหลักธรรมกำสอน ศีลธรรมกรรมฐาน อันเนี้ยเป๋นสิ่งสำคัญ แล้วก็เป๋นสิ่งตี้เฮาสามารถตี้จะสัมผัสได้ ฮู้ได้ด้วยใจ๋ของ ด้วยตั๋วของตั๋วเก่าเฮา ทำแล้วเฮามีความเบิกบานสดชื่น อันนั้นแหละคือเป๋นผละ เป๋นบุญกิ๋นบุญตานเฮา สิ่งใดก็ต๋ามตี้ทำลงไปเศร้าหมองตั๋วเก่า เดือดร้อนผู้อื่น ก็ควรจะละเว้นไป เอาศีลธรรมกำสอนของพุทธองค์มาประพฤติปฏิบัติ จะทำหื้อเฮามีความสุขก๋ายสุขใจ๋ ปล่อยวาง ลดละเลิกกิเลสตัณหา ความโลภ ความโกรธ ความหลงลง หื้อมันเบาบางลงนักตี้สุด เฮาจะได้เบาสบาย ขอหื้อมีกิ๋นมีใจ๊เหีย บ่เป๋นหนี้เป๋นสินเปิ้น เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน เปิ้นไปได้ไป ปอประคับประคองไปเยียะ ก็มีความสุขละ บ่ต้องไปโลภโมโทสัน โลภะ โทสะ โมหะ อันเป๋นตั๋วกิเลสตัณหา ปลดป่อยได้ก็ปลดป่อยได้ วางได้ก็วางพ่อง แล้วจะมีความสุข ฝากไว้กับทุกท่านเน่อ วันนี้ก็มีข่าวประชาสัมพันธ์หื้อกับญาติโยมตังหลาย ตี้วัดเขาแต้นหลวง อำเภอสันทราย วันนี้ก็จะมีงานพระราชทานเพลิงศพ ต้านพระครูบัณฑิตปริยัตยาธร หรือต้านมหาแดง อดีตเลขานุการเจ้าคณะอำเภอสันทราย อดีตรองเจ้าอาวาสวัดเขาแต้นหลวง ซึ่งต้านเจ้าได้เถิงแก่มรณภาพไปเมื่อกลางปี๋ โดยโรคหัวใจ๋ ตางคณะสงฆ์ศรัทธาได้ตั้งศพไว้เถิงกาลสมัยกาลตี้จะประกอบพิธีพระราชทานเพลิง เปิ้นก็ได้อาราธนาสรีร่างสังขารขึ้นนอนบนผาสาทได้ 2 วันมาละ วันนี้ก็จะเป๋นวันพระราชทานเพลิงศพ ก็ประชาสัมพันธ์หื้อญาติโยมศรัทธาตี้ฮู้จักมักคุ้นเคารพนับถือในต้านพระครูบัณฑิตปริยัตยาธร อดีตเลขานุการเจ้าคณะอำเภอสันทราย อดีตรองเจ้าอาวาสวัดเขาแต้นหลวงเน่อ ไปร่วมงานโดยพร้อมกั๋น แล้วก็ขอน้อมถวายความอาลัย แล้วก็แจ้งข่าวสารก๋านจากไปของต้านเจ้าพระครูกัลยาณวัฒน์สุนทร อดีตเจ้าคณะอำเภอแม่แตง อดีตเจ้าอาวาสวัดสันปูเลย ต้านเจ้าได้มรณภาพลงเมื่อตะวา แล้วก็มีพิธีสรงน้ำถวายน้ำหลวงสรงศพเป๋นตี้เรียบร้อย ขณะนี้ก็ตั้งศพบำเพ็ญกุศลตี้วัดสันปูเลย อำเภอแม่แตง ก็จะมีพิธีบำเพ็ญกุศลไปจ๋นครบ 7 วัน ก็จะมีพิธีปิดศพเปื้อรอก๋านพระราชทานเพลิงต่อไป ก็ขอแจ้งหื้อทุกท่านตวย แล้วก็มีแหมตี้นึ่งก็คือ ขอเจิญร่วมงานบำเพ็ญกุศลพระราชทานเพลิงศพ ต้านพระครูสุพัฒนกิจโสภณ หรือต้านอาจ๋ารย์สุทัศน์ กุลวัฒโน อดีตเจ้าคณะตำบลต้าศาลาหนองป่าครั่ง อดีตเจ้าอาวาสวัดหนองป่าครั่ง ได้เถิงแก่มรณภาพลงเมื่อต้นปี๋เช่นกั๋น ก็จะได้ก๋ำหนดก๋านบำเพ็ญกุศลพระราชทานเพลิงศพ ในตั้งแต่วันอังคารตี้ 14 ธันวาคม เป๋นวันเริ่มเอาสรีร่างสังขารลงนอนผาสาท แล้วก็วันเสาร์ตี้ 18 ธันวาคม ก็จะเป๋นวันพระราชทานเพลิงศพ ก็แจ้งข่าวประชาสัมพันธ์หื้อกับทุกท่านเน่อ ได้ร่วมโมทนาหรือว่าได้ไปร่วมงานในคราวครั้งนี้โดยทั่วกั๋น แต่ว่าตุ๊ลุงประกาศไปตางคลื่น 96 ญาติโยมตังหลาย ส่วนมากบางท่านก็จะฮู้ ส่วนมากก็ยังบ่ฮู้ แต่ว่ายังมีโยมดีเจก่ะ โยมดีเจ เพราะว่าเป๋นดีเจหนองก๋าย อันตุ๊ลุงเปิ้นยังเป๋นอยู่เน่อ บ่ใจ้อดีต แสดง ก็กำว่าอันนี้ขอแจ้งเป๋นเกร็ดความฮู้ ทุกตำแหน่งต๋ายปุ๊บเป๋นอดีตไปตันที เปิ้นจะแจ้ง เฮาจะได้ยินอดีต อดีต อดีตนั่นน่ะ ตั้งแต่บ่ากองต๋ายปุ๊บ ศพเปิ้นยังอยู่โฮงยาก็ดีน่ะ เป๋นอดีตหมดน่ะ บ่ว่าจะเป๋นเจ้าอาวาส บ่ว่าจะเป๋นสารวัตร เป๋นหยังก็จ้างเต๊อะ เฮาจะได้ยินอดีตสารวัตรปราบปรามเนี่ย หรืออดีตป้อกำนันเนี่ย กำว่าอดีตบ่ใจ้ว่าเปิ้นปลดเกษียณไว้เมินเป๋นอดีตไป คือต๋ายก็ดี ป๊นเกษียณไปก็ดี เกษียณก็จ้าง อย่างวันตี้หยัง 30 กันยาเนาะ วันสุดท้าย ก็ ถ้าตุลาขึ้นมาปั้ง เป๋นวันใหม่ ก็จะเป๋นอดีตไปตันที อันนี้ก็มอบเป๋นเกร็ดความฮู้เน่อ จ๋ำไว้ตวย เผื่อบางต้านอาจจะ เปิ้นยังเป๋นอยู่โล นี่นะ พอต๋ายปุ๊บนี่นะ เป๋นอดีตไปหมด อย่างตุ๊เจ้าพระนายสิกก็เป๋นอดีต ต๋ายก็เป๋นอดีตเนี่ย อดีตคือหยัง อดีตคือจี้กุ่ง อย่างแม่จันดีว่านะ อันนี้จะเป๋นเกร็ดความฮู้หื้อทุกท่าน โอ้ เปิ้นหยัง ปุ๊บก็เป๋นอดีต ก็นี่แหละ มันเป๋นสัจธรรม เถิงบอกว่าบ่ต้องไปห่วงหาอะหยังนัก ต๋ายปุ๊บเป๋นอดีต ศพยังบ่เถิงบ้านเถิงวัดก็เป๋นอดีตหมดนะ ก็แจ้งหื้อทุกท่านเน่อ ได้ฮู้ได้ทราบโดยทั่วกั๋นตวย วันนี้เน็ตจะบ่ค่อยเสถียรเน่อ ฮู้สึกว่ามันแวบๆ แวบๆ ก็อาจจะตั๊กตายครูบาอาจ๋ารย์ตี้เข้ามา อาจจะบ่ทั่ว ก็ต้องขอสุมาอภัยตวย ก็แจ้งข่าวหื้อกับญาติโยมตังหลายเน่อ ช่วงนี้ก็ใก้มาตึงวันตึงวัน อย่างป้อเลี้ยงธนวัฒน์ว่า นับถอยหลัง นับถอยหลัง วันนี้วันตี้ 7 ละ 7 8 9 10 แหมประมาณ 7 วัน 6 วัน ก็จะเถิงละ เถิงหยังตุ๊ลุง งานมหาบุญบารมีกุศล งานทำบุญตอดกฐินสามัคคี ตี้วัดวังสิงห์คำ ในช่วงนี้แต่ละวัดแต่ละวาหลายตี้หลายตางก็ตอดกั๋นไป บางวัดก็ บางวันก็หลายวัดเน่อ โดยเฉพาะวันเสาร์วันติ๊ดนี่ ปะโต้ ขบวนบุญนี่จะโจนกั๋นหลายตี้ โดยอย่างวันตี้ 14 นี่ ทราบข่าวมาก็หลายวัดหลายวา ก็สะดวกตี้ไหนก็ไป ญาติธรรมจะมาฮ่วมกับตุ๊ลุงก็เจริญปอนเจิญเน่อ ต๋ามกุศลและจิตเจตนาศรัทธา หื้อพร้อมกั๋นไป บางพ่องก็ไปเก้าวัดเก้าวาก็ต๋ามแต่ตี้จะนี่กั๋นเน่อ ก็ขอบคุณอนุโมทนาบุญกับโยมแม่รัตนาสุรินทร์ โยมนิวัฒน์สุรินทร์ โยมธนวัฒน์กะเขียนคนเดียวนะ อ่านบ่ได้นะ แต่ว่าฟั่ง ก็ร่วมโมทนาบุญปู๋จากรม โยมแม่อุ่นเรือนกิตติพงษ์ไพศาล อันนี้แต่ว่าเปิ้นท้วงมา ตุ๊ลุงประกาศไป อาจจะบ่ได้ยิน ถ้าฟังตาง 104 ก็ จื้อบ่ต้องกั๋ว อย่างตุ๊ลุงบอกเน่อ ทุกท่านทุกคน แต่บางครั้งเฮาประกาศ บ่ได้ฟัง แล้วเฮาประกาศต่อไป เพราะว่าจื้อมันนัก เฮาจะประกาศวันเดียวบ่ได้ ต้องทยอยประกาศไปเป๋นช่วง เป๋นช่วง ไอ้ช่วงตี้ประกาศ อี่ป้ออี่แม่อาจจะบ่ได้ฟัง มันล้ำไป พอมาประกาศแหมช่วง บ่ได้ยินจื้อตั๋วเก่า ก็เดี๋ยวก็จะเดือดร้อน อุ๊ย ก็ฮอมเหรอ ยังบ่ได้ยินจื้อ นี่นะ ต้องแจ้งหื้อทุกท่านได้ทราบได้ฮู้เน่อ ทุกจื้อ ทุกบาท ทุกสตางค์ ตุ๊ลุงเกยบอกไว้แล้ว ตุ๊ลุงรับผิดชอบ บ่ต้องกั๋วสูญดิน สูญหิน สูญทราย โกมได้กี่แก่น ตุ๊เจ้าก็จดหมด ใผหื้อใผฮอม ถ้ามันบ่มี ถ้าประกาศรวมหมดแล้วมันมี อันนั้นน่ะทวงมา จะได้จดแก้ไขหื้อมันถูกต้องเน่อ เพราะนั้นก็แจ้งทุกท่านตวย ก็บ่ได้โต้ษใผนะ เผื่อบางเตื้อบ่ฟัง ต๋อนตี้เปิ้นประกาศ เฮาอาจจะบ่ได้ยิน อาจจะบ่ได้ฟัง เพราะนั้นก็บ่ต้องห่วงเน่อ อี่ป้ออี่แม่ตี้ร่วมบุญกับตางวัดวังสิงห์คำ ทุกงาน ตุ๊ลุงจดหมด ตี้ได้เริ่ม แม้แต่วันเกิดตุ๊ลุงนี่ ทุกคนมีรายจื้อหมด ก็ฝากไว้แจ้งกับทุกท่านตวย ก็มีโยมแม่นิพา สิงห์แดงเนาะ คุณโยมนางสาวณัฐวรรณ ณัฐวรรณ สิงห์แดง พร้อมครอบครัว บ้านศรีงาม นี่ร่วมบุญกฐิน ท่านละ 500 บาท ขอบคุณอนุโมทนาบุญตวย แล้วก็มีโยมแม่กิมเฮง แซ่เหย่า โยมชัยยุทธ ผู้สว่าง ร่วมทำบุญกฐิน 1,000 บาท ร่วมปู๋จากรมแหมสามแก่น รวมเป๋นเงิน 1,180 บาท ขอบคุณช่างนเรศ ช่างติดตั้งประตู๋รีโมท วันนั้นมาติดตั้งประตู๋รีโมท แล้วก็ร่วมโมทนาบุญกับตางวัด งานกฐิน 1,000 บาท ขอบคุณโยมแม่สุพิน คำเขียว ร่วมโมทนาบุญ 100 บาท แล้วก็มีโยมแม่สุวรรณา จินดาธรรม โยมมงคล จินดาธรรม นางสาวอภิชยา จินดาธรรม เด็กชายณัฐกันต์ จินดาธรรม อันนี้ปู๋จากมถวาย เดี๋ยวนี้ท่านละนึ่งแก่น หรือว่านึ่งลูก ขอบคุณโยมจันนวล บุญกำ พร้อมครอบครัวบ้านต้าเกวียน ร่วมบุญกฐิน 100 บาท คุณโยมปารณี ดวงเดช ประแดดประภัย ขอบคุณอู่ อู่หรืออู่ อันนี้มันอู่นะ อู่อินทร บุญยืน บ้านต้าเกวียน อนุโมทนาโยมแม่สุวรรณา จินดาธรรม พร้อมครอบครัวบ้านต้าเกวียน ร่วมบุญกฐิน 300 บาท แม่อริสา บุญกำ อันตี้ตุ๊ลุงบ่ประกาศเงินนี่คือมันอยู่ในซองอยู่เน่อ บ่ได้เตเตื้อ เต้าใดบ่ฮู้ ขอบคุณโยมแม่ศรีพันธ์ โยมนคร ศรีทิวงศ์ น้ำบ่อเย็น ศรัทธาวัดเฮานี้ ร่วมโมทนาบุญ 500 บาท อนุโมทนาบุญกับปู่เสาวลักษณ์ แสงทอง โยมเสถียร กันตี โยมวัชระ กันตี ร่วมโมทนาบุญ 100 บาท ขอบคุณทุกท่านตวย อันนี้ต่อเติมมาเน่อ เดี๋ยวจะบ่ได้ยินเหอะ กูก็ฮอมจะบ่ได้ยินนะ อันนี้เปิ้นมาฮอมตะวานี่ ตุ๊ลุงก็ค่อยๆ ทยอยประกาศไป ฝากฟังตวย เอาละ เวลาเหลือน้อยเข้ามาติ๊กๆ ใก้จะหมดเวลา เหลือเวลาประมาณ 3 นาที 4 นาที จะได้ตั๊กตายอู้จ๋าหน้าไมค์ ก็เดี๋ยวจะน้อยจ๋อย ตั๊กกั๋นตางหน้าเฟซ เฮาก็ฟังบ่ตั๊กนะ อ้าว เข้ามา ใผจะอู้ จะเอ่ย จะจ๋ากับตุ๊ลุง เข้ามาได้ 081 78 บอกยังบ่ตันเสี้ยงจ้ะ อ้าว เจริญปอน นมัสการตุ๊ลุง ได้วางเสียงสายไปเนี่ย วันนี้ดีเนาะ เปิดเพลงสอนเพชรสอนสุพรรณ ว่า เออ เข้าท่าดีเด้อ ฟัง โอ้ เป๋นก๋ำลังใจ๋ฮักษาสุขภาพด้วยเด้อต้านเด้อ มันหน้าหนาวแล้วนะเจ้า จ้า เจ้า นมัสการค่ะ ตุ๊ลุงได้วางใจ๋ดี ใจ๋ดี สาธุ ลูกหล่อ สาธุ โอย อนุโมทนา จ้า เจ้า ติดต๋ามโดยป้อเลี้ยงว่า ครับ ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า นักศีลนักบุญเน่อ บุญใหญ่บุญหลวง ฮอมมา 10 บาท 20 บาท เต้าใดก็ดี ขอบุญตอบแทนร้อยเต้าปันเต้าเน่อ ไหว้สาเน่อ บุญศีลบุญตานเน่อ ก๋ำลังใจ๋ต้านพระครูเฮาตวยเน่อ สาธุ สาธุ ไหว้สา ไหว้สา อนุโมทนาบุญ ต้านพระครู ฮ้องลูกละหันแก้ผ้ามาหล่อ ลูกสาวสาธิตา เออ ลูกละ ได้ยิน ไหว้สา ได้ยินเสียงมาละ ลูกละ ฮ้องลูกแล้ว สาธุ อนุโมทนา ขอบคุณโยมป้อเลี้ยง โยมแม่เลี้ยง แม่เลี้ยงลุกแล้วเน่อ พอโทรเข้ามาละ ถ้าบ่โทรเข้ามาแสดงว่าบ่ลุกเตื้อ เต้า แม่ปราณีว่าใด เจ้า สาธุ ฟังอยู่เจ้า เออ ใก้วันงานแล้วเนาะ ใก้เข้ามาแล้ว วันนี้จะไปตานกฐินตี้วัดนี่ละเจ้า เออ อนุโมทนาบุญตวยเน่อ เอา สาธุ สาธุ เจ้า เจริญปอน สาธุ สาธุ เจ้า เจ้า โยมแม่ปราณี พยัคฆไคยหพล วันนี้อันแสงสว่างเปิ้นหื้อตานกฐิน โมทนาบุญกับแม่ตวยเน่อ ได้เต้าใดก็แบ่งกั๋นคนน้อย อ้าว 0817836540 ใผจะอู้ตวยตุ๊ลุงก็เข้ามาเน่อ ตะวาบ่ได้จัด มีก้าโยมถามหา ตะวาไปศาสนกิจงานบ้านใหม่ ศรัทธาบ้านเฮานี่เปิ้นทำบุญเมื่อเจ๊า ตักบาตรตวย ก็เลยบ่ได้จัด ก็ถ้าบ่ติดกิจใด สุขภาพร่างกายสมบูรณ์ก็บ่ละ แต่ศรัทธาก็จะไปละตุ๊ลุง บ่ละจะใด โทรเข้ามาหื้อก๋ำลังใจ๋ เมื่อใดก็มีป้อเลี้ยง แม่เลี้ยง แม่จันดี แม่ปราณี สี่ซาห้าคน แม่อุ๊ยหม่อน จันทร์คำ เตี้ย เออ ก็นี้จะอัดเทปส่งไปหื้อห้าคนนี่ก็เปาะ หมู่นั้นก็บ่ต้องฟังหา อันนี้ก็แม่ศรีนวล ลันจวน กับหมู่เก่าๆ เนี่ยเนาะ อ๋อ ว่าจะใด หน้าเก่าหน้า เออ หน้าเก่าหน้าเดิมหั้นเนี่ย เจ้า ตึงมีใผฟังตุ๊ลุง เขาว่าตุ๊ลุงปากบ่ม่วน ตุ๊ลุงสวกว่ะ เออ ก็สวกพ่องกั๋นเนาะ ถ้าเตี้ย โอ้ ยังจะฮับโกม ซื่อกั๋นอยู่หั้นไปสามสี่ทอดก็ตัดสายทันที เอา วันนี้ว่าใดแม่ มีหยังเนาะ เออ สาธุ อนุโมทนา สาธุเน่อ แม่ศรีนวล ลันจวน มีแหมก่อ ใผจะอู้ตวยเข้ามา ถ้าบ่มีก็จะได้ลาแล้วเน่อ ไม่มีก็จะได้ร่ำลา เวลาเหลือ 1 นาที เอา ออกก่อนเวลาพ่อง มันตึงมีใผโทร มันตึงมีหม้อเอี้ย อ้าว ขอร่ำขอลาไปก่อน เหลือเวลานิดหน่อย คืนเวลาหื้อสถานี กู้เตื้อมีก็ล้ำ วันนี้ออกก่อนเวลาพ่อง ตี้ออกก่อนจังหยัง บ่ฮู้จังหยังมาอู้ละ มันตึงมีใผโทรมา มีเตี้ย หมดเวลา วันนี้ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ เดินต้าเดินตางไปไหนแห่งหนตำบลใด แคล้วคลาดปลอดภัย กึ๊ดเงินได้เงิน กึ๊ดทองได้ทอง สมปองปรารถนา อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง